ครับ บรรยากาศตอนเช้าๆ เฮาครับ เกษตรกรผู้เลี้ยงกุ้งก้ามกรามทั้งจังหวัดกาฬสินธุ์เฮา ตอนนี้ผมกำลังส่งเสริมเกษตรกรที่ต่างจังหวัดที่อยากเลี้ยง ผมก็มีนำส่งครับ แนะนำวิธีการเลี้ยงที่ถูกต้องก่อนครับ แต่แล้วก็สิพูดคุยการยอมรับหรือวิธีการเลี้ยง การเลี้ยงกุ้งก้ามกรามแต่ละฤดูครับ มันจะบ่คือกันครับ แต่ทั้งเนี่ยอีสานทั้งกาฬสินธุ์เฮานี่ก็ถือว่าเลี้ยงเป็นอาชีพกันครับ มาหลายปีแล้ว 30 ปีแล้วครับ ก็จากไฮ่จากนาเฮ็ดข้าว เฮ็ดเกษตร เฮ็ดข้าว เฮ็ดปลูกถั่วดอกถั่วดินข้าวโพด ก็กลับมาเป็นนากุ้งกัน ก็เป็นการเศรษฐกิจกับพ่อ มีทั้งเขื่อนชลประทาน หรือมีเขื่อนลำปาวส่งน้ำมาให้ ก็ได้มาเฮ็ดกันเป็นทั้งประมงครับ กับน้ำเฮาเลี้ยงกุ้งกัน ถือว่าตอนนี้ก็ถือว่ารู้จักกันว่ากุ้งทางกาฬสินธุ์เฮานี่เนื้อดีครับ หวาน เนื้อเด้ง อีสานบ้านเฮาจะเลี้ยงกัน เชิงธรรมชาติ เปลี่ยนสีน้ำครับ บ่ได้มีเครื่องตีปานใดดอก แต่ก็มีการแนะนำเขาเพิ่มเติมความรู้ ตอนนี้ก็พอได้เลี้ยงแน่นขึ้นได้ มีประสบการณ์ มีความรู้เพิ่มเติมขึ้น แต่ก็มีปัญหาในการเลี้ยงตามฤดูกาลคือเก่า